บุกหลังเวทีมอบมาลัยคืนนี้ วันวาเลนไทน์ถึงรถบ้านน้องอ๊ะอาย สกุณพร โอ้โห ปังตั้งแต่ยังบ่ทันได้เริ่มการแสดงด้วยซ้ำไป สวัสดี สวัสดี FC แฟนคลับทุกๆ ท่านอีกแล้ว มาพบมาพ้อกันคลิปนี้ ไปติดตามวันแห่งความฮัก วัน 14 กุมภา หรือว่าวันวาเลนไทน์ของชีวิตการแสดงคอนเสิร์ต การเดินทางของน้องอ๊ะอาย สกุณพร ลูกสาวของบอสนก พงศกร ในค่ำคืนที่ผ่านมาเป็นวันแห่งความฮัก FC แฟนคลับของศิลปินหลายๆ คนก็คอยแสดงความฮักให้กับศิลปินที่ตนเองมัก ศิลปินที่ตนเองชื่นชอบ โดยการเฮ็ดมาลัยไปห้อยใส่คอ โดยการเอาทริปไปให้หน้าเวที โดยการซื้อข้าวซื้อของ ซื้อช่อดอกไม้ไปมอบให้กัน เพื่อแสดงว่าฉันรักเธอ ฉันเป็น FC เธอนะ ท่านผู้ชม หนึ่งในนั้นก็คือวงเสียงวิหค ซึ่งสร้างกระแสฮือฮาบ่ธรรมดา ตั้งแต่ยังบ่ทันได้เริ่มการแสดง FC แฟนคลับทั้งเจ้าภาพเจ้าการเจ้างาน หลั่งไหลกันเข้ามาประสมปนเปกันอยู่หลังเวที ในช่วงขณะที่ศิลปินแดนซอกแดนเซอร์กำลังแต่งตนแต่งโต แต่งหน้าแต่งตา เจ้าภาพก็ทางเข้ามา หลีกให้กัน มานั่งอยู่เซ็นสัญญา โอ้ หลายเจ้าเติบเนาะ นอกจากเจ้าภาพเจ้าการเจ้างานจะเข้ามาเซ็นสัญญงเซ็นสัญญาจ้างวงแล้ว ก็ยังมีพ่อๆ แม่ๆ FC แฟนคลับ ตามหาศิลปินผู้นี้ ตามหาศิลปินผู้นั้น โอ้ย มีคนโด่งคนดังหลายคนเนาะ อยู่ในวงเสียงวิหคก็ได้ หนึ่งในนั้นก็คือ FC ของน้องอ๊ะอาย สกุณพร บ่คิดบ่ฝันว่าจะได้เห็นภาพบรรยากาศแบบนี้ บุกถึงหลังเวที มาเคาะประตูก๊อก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  แต่งหน้าแต่งตาบ่ทันแล้ว เปิดออกมาเห็นคุณแม่สามท่านมายืนอยู่ เพิ่นก็บ่กล้าขึ้นไปดอก เพราะว่ารถบ้านมันก็บ่ได้ใหญ่ได้โต คนแต่งนงแต่งหน้าสมาชิกของน้องอ๊ะอายก็เต็มแล้ว เพิ่นก็เลยยืนอยู่หม่องนั้น อ๊ะอายก็เลยยืนอยู่ประตูทักทายสบายดีเพิ่น FC แฟนคลับเห็นแล้วเป็นตาฮักเป็นตาแพง กลัวอยู่ในโทรศัพท์ ได้จับมือถือแขนอันนุ่มอันนวลของเด็กน้อยอายุ 13 ปี ควักเงินในกระเป๋ามามอบให้ เฮ้อเจ้า หลายฮ้อยเติบ ท่านผู้ชม ทั้งสองคนนั่น โอ้ย จับมือถือแขน กอดหอมจูบ คือสิชื่นใจเนาะ เพิ่นก็กอด เพิ่นก็หอม ศิลปินที่เพิ่นฮักเพิ่นหวงเนาะ เพิ่นได้เบิ่งแต่อยู่โทรศัพท์มาหลายฟ้าหลายปี มาค่ำคืนนี้ บุญวาสนานำพาส่งดึงเข้ามาหากัน จึงได้มาเจออ๊ะอายอยู่หลังเวที ได้ยินข่าวว่าพ่อๆ แม่ๆ อยู่ทางฝั่งเวียงจันทน์ ข้ามน้ำของมาอึกกระทึกครึกโครม หลายแท้หลายว่า ว่าซั่นเด้ แตกต่างจากปีกาย ปีกายนี่มาสองรถบัส สามรถบัส ปีนี้นี่จักว่ามาจักรถบัส มาแสดง น่าจะแสดงอยู่ไส หนองคายบ่ มื้อคืนนี้ ป๊าดโธ่ จั่งว่าข้อยสะออน สะออนอ๊ะอาย ปังตั้งแต่ยังบ่ทันแต่งหน้าแล้ว ยังบ่ทันได้ใส่ชุด ห้วย ถ้าเป็นแบบนี้ก็ปิดฤดูกาลปีนี้ ย้านคนข้ามมาทั้งหมดเวียงจันทน์นั่นติ ท่านผู้ชมเอ้ย นี่แหละบุญวาสนาของคนเฮาน่ะ มันได้สิโด่งสิดังไปหน้าติ๊กๆ มันบ่มีอิหยังมาขวางมากั้น ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตจากอาเทพเจ้าของคลิป แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ยายไหม มาแล้ว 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 ยายสวยแล้ว ยายสวยแล้ว พี่อายนำทำไม อันนี้น้องเมียน เดี๋ยวพี่อายนำมาแล้ว สูดขนนกแม่ หัวใจ สูดขนนก เดี๋ยวพี่อายนำมาแล้ว ก็คือต้อนออกแม่นก 13 ปี ที่ไหนพี่อาย ที่ไหนพี่อาย เห็นไหม เห็นไหม ที่ไหนพี่อายไม่ถูก เขิน เขิน ที่พี่อายนำ เ บ่ท่านผู้ชม FC แฟนคลับ ปังขนาดใด นอนอยู่ในรถบ้าน คนก็ยังมาเคาะประตู เอาเงินเอาคำมาให้ เอาสิ่งของเอาทรัพย์สมบัติมาให้ คนเฮาน่ะ โอ้ย คันบ่แม่นหมอลำมันได้บ่ คันบ่แม่นหมอลำนี่มีอาชีพใดแด่ที่ได้เงินแบบนี้ กรรมกรก็ต้องได้ไปแบกไปหาบ ทุบปอกทุบปูน ก่อกำพงก่อกำแพง พนักงานอยู่ออฟฟิศ ตื่นแต่เช้า ไปนั่งฮอดตอนแลง ส่วนสิได้เงินได้คำ และบ่ได้เงินมื้อ ได้เงินเดือน คันสิว่ามีอาชีพหมอลำนี่แหละ ถ้าเจ้าเฮ็ดดีทำดี เจ้าอยู่กับร่องกับรอย เป็นอาชีพหนึ่งที่ได้เงินง่ายที่สุด แต่บ่แม่นทุกคนที่จะได้ บางคนเข้าวงการมา 4-5 ปี พอมีเงินซื้อข้าวซื้อน้ำกินไปวันๆ บ่ได้นำหมู่ พอได้แต่เงินค่าจ้างของวง มาลัยก็ได้เล็กๆน้อยๆ มื้อละ 10-20 บาท แต่ถ้าหากว่าเจ้าปฏิบัติถูกต้อง เจ้าปฏิบัติตามร่องตามรอย ฟังหัวหน้าวงเขาเจ้ากำชับ เขาเจ้าบอกสอน อยู่กับร่องกับรอย เจ้าจะสบายที่สุด ทั้งเมื่อย ทั้งม่วน ทั้งมัน ทั้งได้เงินแบบง่ายๆ แนวนี้แหละท่านผู้ชม เอ้า ก็หวังว่า FC แฟนคลับจะฮักน้องอาอายหลายขึ้นกว่าเก่า วาเลนไทน์ปีนี้ได้มาพบมาพ้อกัน ก็ฮักหอมเอาไว้ เอาเป็นลูก เอาเป็นเต้า เอาเป็นหมู่ เอาเป็นเพื่อน เอาเป็นหลาน เอาเป็นเหลนก็แล้วกันท่านผู้ชมเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวก็สามารถเขียนมาใต้คอมเมนต์ พ้อกันใหม่ สบายดี